హాయ్ అందరికీ. మీరు ఎప్పుడైనా హీ ఈజ్ ఇమ్యూన్ టు ద డిజీజ్ లేదా ద ఇమ్యూన్ సిస్టమ్ ప్రొటెక్ట్స్ అవర్ బాడీ అనే మాటలు విన్నారా? ఈ ఇమ్యూన్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీనికి డెఫినేషన్ ఏంటంటే రెసిస్టెంట్ టు ఏ పర్టిక్యులర్ ఇన్ఫెక్షన్ అని. అంటే వ్యాధులు లేదా వైరస్ల నుండి రక్షణ కలిగి ఉండటాన్ని ఇమ్యూన్ అనే వర్డ్తో చెప్పొచ్చు. అంటే రోగనిరోధక శక్తి కలిగి ఉండటం, లేదంటే ప్రభావం లేకుండా ఉండటం, లేదంటే సంరక్షణ పొంది ఉండడాన్ని కూడా ఇమ్యూన్ అనే వర్డ్తో మనం చెప్పొచ్చు. ఎగ్జాంపుల్ చూస్తే హీ ఈజ్ ఇమ్యూన్ టు కోవిడ్-19 ఆఫ్టర్ వ్యాక్సినేషన్. అంటే వ్యాక్సిన్ తర్వాత అతనికి కోవిడ్-19 నుండి రోగనిరోధక శక్తి వచ్చింది అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.